근데 왜 갑자기 나오는 거야, 재채기? 재채기는 단순한 소리가 아니에요. 사실은 우리 몸의 필살 방어 기제. 먼지, 꽃가루, 곰팡이, 바이러스, 매운 향신료 같은 게 코 안 점막을 자극하면 그 자극은 3차 신경을 타고 뇌에 전달돼요. 그러면 뇌는 곧바로 명령을 내려요. 이물질 제거 작전 개시. 눈 감고, 성대 닫고, 폐에 공기 가득, 그리고 폭발적으로 내뱉어. 이때 속도는 무려 시속 160km 이상. 비행기 착륙 속도랑 비슷하대요. 그 짧은 1초 동안 가슴, 복근, 성대, 횡격막, 얼굴 근육까지 30개 이상의 근육이 동시에 움직입니다. 그야말로 내 몸이 잠깐 슈퍼히어로가 되는 순간이죠. 다음에 재채기 나면 그냥 넘기지 마세요. 당신 몸이 미세먼지를 쫓아낸 영웅의 순간이었을지도 몰라요. 하지만 꼭 팔이나 휴지로 막아주세요. 침방울 하나에 수백만 개의 세균이 들어있을 수도 있으니까요. 구독, 좋아요.